ފެނޭތޯ؟ ތިބޭފުޅުންނަށް ތި ފެނިލައްވަނީ އިނގޭތޯ ފައިސާ ދަތުރުގެ ވެހިކަލް. އެއީ މިހާރު އާއްމުކޮށް ރާއްޖޭގެ މަގުތައް މަތިން ވެސް ފެންނަ ވެހިކަލެއް ނޫން ދެއްތޯ. ހަމައެކަނި ފެންނާނެ އަހަރަކު އެއްފަހަރު ވަކި މޫސުމުގައި، އެއީ ރަމަޟާން މޫސުމުގައި އެކަނި. މިހާރު ބޭފުޅުން ތި ފެނިލައްވަނީ އިނގޭތޯ އޭގެ ނެޗުރަލް ހެބިޓެޓް ނޫނީ އޭގެ އާއްމު މާހައުލުގައި ވެސް އޭތި އުޅޭ ތަން. ބައްލަވާ އެ ގޮނޑުދޮށާ އެފަދަ ރާއްޖޭގެ އެހާ ރީތި މަންޒަރުތައް ފެންނަ ދިމާ ދިމާލުން ގިނަ ފަހަރު މި ފެންނަނީ. އެ ދެން ގިނަ ފަހަރު އެކަމަކު މި ފެންނަނީ މާލެ ދެއްތޯ، މާލެއާ ހުޅުމާލެ. ކާރުގެ ކުލަތަކާ ވަނަވަރަށް ބައްލަވާ އެނގިލައްވާނެ މި ކާރަކީ މައިގަނޑު މަގްސަދެއް އޮންނަ ކާރެއް. މި ކާރުގެ މަގްސަދަކީ ސައްތައިން ގިނަ މީހުން މީގަ ބައިވެރިކޮށް، ސުވާލުތަކާ އެއްޗިހި ގިނަކޮށް، ސަކަރާތް ޖަހާ އަދި ފައިސާ ބެހުމުގެ މަސައްކަތް ދެއްތޯ. ވަރަށް އަގުހުރި މަސައްކަތެއް މި ކުރަނީ. ބޭފުޅުން ވެސް ބައިވެރިލައްވާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. މި ކުލަތަކާ މި ކާރާ އެ ހަތަރު ފުރޮޅު ފެންނަހާ ހިސާބަކުން ތިބޭފުޅުން އަޅުގަނޑުމެންނަށް ގޮވާލާފަ ކާރަށް އެރުން ވެސް އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑަށް އުއްމީދު ކުރަން. އެހެންވެ، މިފަހަރު އަނެއްކާވެސް މި ބައްދަލުކޮށްލަނީ ފައިސާ ދަތުރާގެން. މިއަދުގެ ފުރަތަމަ ބައިވެރިންނަށް މިއޮއް ފެނޭ އެބަ ބަޔަކު. ހަލޯ. ހުރިހާ ކުދިން އެރިއްޖެތަ؟ މިހާރު މީނަ ސަހަރާ. ސަހަރާ؟ ކޮން ސަހަރާ؟ ފޭސް 1ގެ އިންނަ. ފޭސް 1ގެ އިންނަ ސަހަރާ. ސަހަރާ ކައިރީގަ އިންނާނެ ކަންމައްޗަކަ ކެފޭ. ރެޑީ ދޯ؟ ތައްޔާރު ނުވިޔަސް ރެޑީ ވެއްޖެ. އޯކޭ. އެއްވެސް މައްސަލައެއް ނެތް. އިނގޭ؟ ޓައިޓޭނިކް ފިލްމް އެއީ އަސްލަކަށް ބިނާވެފައިވާ ކަމެއް ދޯ؟ ނޫންތަ؟ ޔެސް. މިހާރު އޭގަ ލޯބީގެ ވާހަކައެއް ނޫން މި ދައްކަނީކީ ހަމައެކަނި. އޭގަ ވެފަ އޮތް ކަންތައް. އެހެންވެ އެ ހާދިސާ އަސްލު ހިނގީ ކޮން އަހަރަކު؟ އޮޕްޝަންތަކަކީ 1912، 1914، 1916، ނޫނިޔާ 1913. 1912. 1912. ވަރަށް އަވަހަށް ޖަވާބު ދެއްވައިފި. މިކޮޅުން އެބައުޅޭ Who Wants to Be a Millionaire ބެލި ކުއްޖަކުވެސް. އެހެން ވެގެން ޖަވާބު ޔަގީންތަ؟ ގެރެންޓީތަ އިންސާން؟ ސުވާލެއް ވަސްވާހެއް ނެތް؟ ގެރެންޓީ. ބަރާބަރު. ޖަވާބު ރަނގަޅު. ތިއޮތީ ފުރަތަމަ 100 ރުފިޔާ ލިބޭ. ކޮންގްރެޗުލޭޝަންސް. އޯކޭ، މިހާރު ދެން އިން ސުވާލު އެހެންވެ ކުރިއަށް ދާންވޭ ދޯ؟ ދެން އިން ސުވާލަކީ، ދިވެހިރާއްޖޭގަ އޮންނަނީ ގުދުރަތީ ގޮތުން ކިތަން އަތޮޅު؟ މިހާރު މީ ކުޑަކޮށް ޓްރިކް ސުވާލެއް ދޯ؟ ފުރަތަމަ އޮޕްޝަނަކީ 26 އަތޮޅު، 13 އަތޮޅު، 20 އަތޮޅު ނޫނީ 26 އަތޮޅު. 20. 19ޔޯ؟ 20. އޯކޭ. 20، 20. ވަރަށް އަވަހަށް ދަންނަވާ ވިދާޅުވެއްޖެ. 19 އަތޮޅު އޮތީ. އެކަމަކު މި ސުވާލުގެ އޮޕްޝަން ނެތީމަ އެންމެ ގާތްކުރާ އޮޕްޝަން 20 މިދަނީ. އޯކޭ، މައްސަލައެއް ނެތް. 20 އަތޮޅު ކަމަށް ނިންމީތަ؟ ނިންމާނީ. ހަމަ ޔަގީންތަ 19 ކުޑައެއް ނުކުރާނަން؟ ކުޑައެއް ނުކުރާނަން. އެހެން ވެގެން އެ ސުވާލުގެ ޖަވާބު ރަނގަޅު. 20 އަތޮޅު. އެކަމަކު ހަމަ މިއަށް އެޑްކޮށްލަން ބޭނުންވާ އެއް ސުވާލެއް. މީ މިއާ ބެހޭ ސުވާލެއް ނޫން. އެކަމަކު އަނެއްހެން ގާނޫނީ ގޮތުން އޮންނަނީ މިހާރު ކިތަން އަތޮޅަށް ބަހާފަ؟ 26. 26. އޯކޭ ވާނެ. ތި ސުވާލުގެ ޖަވާބު ރަނގަޅުވިޔަސް ނުބައި ވިޔަސް ކުރިއަށް ދާނެ. މިއީވެސް ފުދޭވަރަކަށް މަޖާ ސުވާލެއް އިނގޭ. ދުނިޔޭގެ ގުދުރަތީ ކުޅިތައް އެންމެ ގިނައީ ކޮން ގައުމެއްގަ؟ އިންޑިއާ، ކެނެޑާ، އޮސްޓްރޭލިއާ، ނޫނިޔާ ފިލިޕީންސް. ކެނެޑާ، ފިލިޕީންސް. ކެނެޑާ، އިންޑިއާ، އޮސްޓްރޭލިއާ ނޫނީ ފިލިޕީންސް. ފިލިޕީންސް. މި ދެމީހުންގެ ބަހަށް ދޫކޮށްލާނަން މި ފަހަރު ފިލިޕީންސް ރަނގަޅުތޯ ބަލަން. 2/3 ބޮޑު މެޖޯރިޓީ ވޯޓެއްގަ ފިލިޕީންސް ރަނގަޅުތޯ ނޫންތޯ ބަލާލަން ދޫކޮށްލި ހިސާބުން ޖަވާބަށް އެކަމަކު މިވީ ކިހިނެއް؟ ނުބަޔޯ. މި ކޮބާ ރަނގަޅު ޖަވާބު؟ ކެނެޑާ. އަހަރެން ބުނީ. އާ، ބުނިކަން އެނގޭ. އެކަމަކު ކީއްވެގެން ބުނީ؟ އެކަމް މި ދެމީހުންނަށް ދޫކޮށްލިޔަސް އެ އެވެސް އޯކޭ. އެކަމަކު ކެނެޑާކަން އިނގުނުތަ؟ އިނގިގެންތަ ބުނީ؟ އިނގިގެންނޭ ބުނީ. އަސްލު. އިނގިގެން ބުނިއްޖެ ޖެހޭނެ ރަނގަޅު ކުރަން. ތިހެނެއް ނުކުޅޭނެ މީގެ މެޖޯރިޓީ. އެކަމް މެޖޯރިޓީ ދޫކޮށްލީ ދެން މި ފަހަރު. މައްސަލައެއް ނެތް. އެކަމަކު މިހާރު އިނގޭތަ އެހެންވެ މިއަށް ތައްޔާރުވެގެން އެރީ ކޮން ކުއްޖެއްކަން ދޯ؟ ދެން އޮތް ސުވާލަކީ، ދިވެހިރާއްޖޭގެ ފުރަތަމަ ގާނޫނު އަސާސީ އިއުލާން ކުރީ ކޮން އަހަރަކު؟ އަޒިން ކޮން ތާރީހެއް؟ އިނގޭ؟ 1932، 1934، 1965، ނޫނިޔާ 1972. 65. 65. 75. އެބަހުރި އިނގޭ އޮޕްޝަންސް އާ އެއްޗިހި ވެސް އިނގޭ. އެއްކަލަ ސްކިޕް ކޮށްލުމާ. 1932، 1934، 1965، 1977. 34ކަށް ނިންމާނީ. 34ކަށް ނިންމޭ. ތީ މަށަށް ހީވަނީ އަސްލު ސުވާލު ޖަވާބު ދޭން 2 ސިކުންތު ލަސްވީމަ އަހަރު ވެސް އޮތީ 2 އަހަރު ލަސްވެފަ. 32 އިނޭ. 34ކޭ ކިޔާ ކިޔާ ހުސްވެއްޖެ. ދެއަކު ފެށިއިރު 75އަކުން ނޭރި. ދެން ކީއްތި ކުރަނީ؟ ޖަވާބު ނުވެ. މީ ދެން އެކަމަކު މިހާރު މި ފަސޭހަވީ އިނގޭ މުޅި ގޭމު މި ސުވާލު. އިނގޭ، 2023 ވަނަ އަހަރު އެކަޑަމީ އެވޯޑްގެ އެންމެ މޮޅު ފިލްމަކީ ކޮބާ؟ Women Talking, Avatar: The Way of Water, Everything Everywhere All at Once, Women Talking ކަންނޭނގެ. ނޫނިޔާ ޓޮޕް ގަން މެވެރިކް. ޓޮޕް ގަންގެ ވަރަށް ވަރަށް އެކްސްޕެކްޓް ކޮށްފަ، ވަރަށް އެންޓިސިޕޭޓް ކޮށްފަ ޕާޓް 2 އެއް ދޯ އެ. މީ އަނީ މީހަކަށް ގުޅާލެވޭނެތަ؟ މީހަކަށް ގުޅާލެވޭނެ. ހޭ، ވަރަށް ރަނގަޅު އޮޕްޝަނެއް ތި ނަގާ. އިނގޭ މީހަކަށް ގުޅާ މައްސަލައެއް ނެތް. އެކަމަކު މީހަކަށް ގުޅާލާއިރު ރިންގު ކޮށްލެވޭނީ އެއްފަހަރާ ބައި. އިނގޭ. އެއްފަހަރާ ބައި؟ އާ، އެއްފަހަރު ރިންގު ކޮށްލައިގެން ނުނަގައިފިއްޔާ އަދި އެއްފަހަރު ކޮށްލާނެ އަކްސަމް ބުނަންދެން. އޯކޭތަ އެގޮތް؟ އެހެންނޫނިއްޔާ ހަމަ ދެން މީހަކު ފޯން ނަގަންދެން ތިބެންޖެހޭނެ ކާރު. ކޮބާ؟ އަނެކެ މީހަކަށް ގުޅަން ސްކިޕް ކޮށްލާނީ. އޯލްރައިޓް. އެހެން މީހަކަށް ގުޅާފަ، މީހަކަށް ގުޅުން ވެސް ސްކިޕް ކޮށްލާފަ. އޯކޭ، މައްސަލައެއް ނެތް. ދެން އިން ސުވާލަށް ދަނީ. 2023 ވަނަ އަހަރު އެކަޑަމީ އެވޯޑްސް ހުށަހަޅާދިނީ ކާކު؟ ޖިމީ ކިމެލް، ޖޯން ކާޓަރ، ލިޒް އަލްބަર્ޓް، ނޫނިޔާ ނީލް ޕެޓްރިކް ހެރިސް. ކާކުތަ؟ ހާދަ އުނދަގޫ ސުވާލެއް. ޖޯން ކާޓަރ. ޖޯން ކާޓަރ ކަމަށް މި ނިންމީ ދޯ؟ ޔަގީންތަ ޖަވާބު؟ ޔަގީނެއް ނޫން، އެކަމަކު ދެން ހަމަ ނިންމާނީ މި ފަހަރު. އާ، ރަނގަޅު. އަސްލު އެހެން ނިންމާލެވިދާނެ، ބިކޯޒް މިހާރު ކިހާ ހިސާބެއްގަ މި އުޅެނީ؟ ސަހަރާ ނުފެނޭ ކަންނޭނގެ މިތަނަކުން އަދި. އިނގޭ؟ އެކަމަކު އަކްސަމަށް ހީވަނީ ދެންމެ އެވީ ތިންވަނަ ސުވާލު ކަންނޭނގެ. ނުބައި. އެހެންވެ ހިނގާ މިތަނަށް ފުންމާލަން. ނުބައި. ޖަވާބަކީ ކޮބާ؟ ޖަވާބަކީ ޖިމީ ކިމެލް. ޖަވާބަކީ. ޖިމީ ކިމެލް. އެހެން ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ބައިވެރިވީތީ. އަކްސަމް މިކާރަށް ފަރިތަވެގެން ދާއިރަކު މިއުޅެނީ. މިހާރު އެއޮން އައި ބަސް ސާފު މާ، ސާފު މާ. މިއަދު ހާދަ ނަސީބު ގަދަ ދުވަހެކޭ އަކްސަމް. ހަމަ ކޮންމެ ކަންމައްޗަކުން ނައްޓާލާއިރަށް އެބަ ދަތުރެއް ލިބޭ. މި އެކަމް އަނެއްކާ މި ޓެކްސީއަކަށް ނޫން އިނގޭ ތި އެރުނީކީ. އިނގޭ ދޯ މި ފައިސާ ދަތުރަކަށް. ފައިސާ ދަތުރު ބެލިންތަ މިދިޔަ އަހަރު؟ އާ. އެކަމް މި ފުރަތަމަ ކުރަން އޮތް ސުވާލުގެ ޖަވާބު އޯކޭ ނުބައި ވިޔަސް، ރަނގަޅު ވިޔަސް، ކޮންތާކަށް ދާން ބޭނުން؟ ރެޑް ވޭވް މޯލް. ރެޑް ވޭވް މޯލް. މީ ވިޔަސް ރެޑް ވޭވް. މިތަނުގަ ނެތީ ދޯ ބޭނުންވާ އެއްޗެއް؟ ނެތީ. އޯލްރައިޓް. ތިކުދިންނަށް ކޮށްލާނެ ފުރަތަމަ ސުވާލަކީ، ދިވެހިރާއްޖޭގެ އެންމެ ބިން ބޮޑު ރަށަކީ ކޮބާ؟ މިހާރު އޮޕްޝަންސް ކިޔާދެންވީ. އާ. ސީނު ހިތަދޫ، ކާފު ހުޅުމާލެ، ހާ ދާލު ކުޅުދުއްފުށި، ނޫނިޔާ ލާމު ގަން. ލާމު ގަން. ލާމު ގަން. އާ. ނިމުނީ ހިސާބު. އާ. ގެރެންޓީ؟ ގެރެންޓީ. 50-50 ވެސް ބޭނުމެއް ނޫން. އާ. އޯލްރައިޓް. ކޮބާ ޖަވާބު ރަނގަޅުބާ؟ މީ ހަމަ އެއްފޮތަކުން ކިޔަވާ ތިބި ކުދިންތަކެއް. ޖަވާބު ރަނގަޅު. އަދި ކޮންގްރެޗުލޭޝަންސް، ފުރަތަމަ 100 ރުފިޔާ ތިޔަ ލިބުނީ. މިހާރު އޯކޭ. ދެން އިން ސުވާލަކީ ލާރި ކަނޑާ ސުވާލެއް ނޫން. އެކަމަކު ކޮން ދެ ކުދިން އަރާ މި ތިބީ؟ މަންމައާ ދަރިފުޅާތަ؟ އާދެ. އަސްލު ވެސް؟ އާ. ކީ ދަރިފުޅު އެއްޗެކޭ ނުބުނޭ؟ ނުބައި ވެދާނެތީތަ؟ އާދެ، ނޭނގޭ ސުވާލެއް. ނޭނގޭ ސުވާލެކޭ. އޯކޭ، ކޮންކަހަލަ ސުވާލެއް ފަސޭހަވާނެ؟ އެއްވެސް ނޭނގެ. އެއްވެސް ނޭނގެ ދޯ؟ އެވެސް ވަރަށް ބޮޑު ރަނގަޅު ސުވާލެއް މި ކޮށްދެވުނީ. އޯކޭ، އެ މަންމަ އެކު، މަންމަ އެކަނި އަރާ ތިހިރީ ކުއްޖެކޭ. އެ މާ ރަނގަޅު. މަންމައަކީ ސަކަރާތް ޖަހަން ތިގޮތަށް އަރާ. އޯކޭ، މައްސަލައެއް ނެތް. ދެން އިން ސުވާލަކީ އަނެއްކާވެސް ކުޑަކޮށް ދިވެހި ސުވާލެއް އިނގޭ. ދިވެހިރާއްޖޭގެ ރިޔާސީ ވެރިކަމުގެ ދައުރު ފެށޭ ދުވަހަކީ ކޮބާ؟ އޮޕްޝަންސް ބޭނުން؟ 11 ނޮވެމްބަރު، 17 ނޮވެމްބަރު މިހާރު. 17 ނޮވެމްބަރު ނޫނީ 28 އޮކްޓޯބަރު. ކޮބާ ޖަވާބަކީ؟ 17 ނޮވެމްބަރު. 17 ނޮވެމްބަރު. ދެން ނޮވެމްބަރު 11 ވެސް އެކަކަށް މިހާރު. 17 ނޮވެމްބަރު. އެހެންވެ 17 ނޮވެމްބަރު ގޮތުގަ ނިންމީތޯ؟ ދެން ރަނގަޅު ކުރުން ތި ކޮޅު ކަމެއް. ރަނގަޅުތޯ ނޫން ކުރުމަކީ އަޅުގަނޑުގެ ކަމެކޭ. އެހެނެއް ނުބުނޭ. މި ޖެނެރަލް ނޮލެޖް އެއްޗިއްސޭ. މިހާރު ނޮވެމްބަރު 11 ވެސް ބުނެފާނެ ދޯ. ކުރިން އޮންނަނީ އަސްލު ޖުމްހޫރީ ހުވާ ކުރަނީ ނޮވެމްބަރު 11 ގަ. އެކަމަކު މިހާރު އެންމެ އަޕްޑޭޓެޑް މައުލޫމާތަށް ބަލައިގެން ޖަވާބު ރަނގަޅު. އެއޮތީ އެހެންވެގެން މިހާރު ހުރިހާ ބެލުންތެރިން ސަމާލު ދަންނަވަން ރެސްޕޮންސިބަލް ވޯޓާސް އެބަ ފެނިލައްވާ ދެއްތޯ؟ ހުރިހާ މިކަހަލަ އެއްޗެއް ވެސް އިނގިގެން ތިކުދިން މި ގައުމުގެ ޑިމޮކްރަސީގެ ބައިވެރިވެލައްވާތި. އޯކޭ، ހިނގާ ދެން އިން ސުވާލަށް ދާން. ދެން އިނީ ވަރަށް މަޖާ ސުވާލެއް. މިހާރު ދަރިފުޅަށް އިނގިދާނެ ކަންނޭނގެ މި ސުވާލުގެ ޖަވާބު. ހޯޕްފުލީ އިނގޭނެ ކަމަށް މި އުއްމީދު ކުރަނީ. އެލްވިސް ޕްރެސްލީގެ ހަޔާތުގެ މައްޗަށް ތައްޔާރު ކުރެވުނު 2023 ވަނަ އަހަރުގަ ނިކުތް ފިލްމުގެ ނަމަކީ ކޮބާ؟ Elvis, The Story of Elvis, The Life of Light, King of Pop. 50-50. 50-50. ހާދަ އަވަހަކަށް ވިސްނާލާނަންތަ މިއަށް؟ ނޭނގެ. ނޭނގޭތަ؟ ނޭނގެ. ދެން 50-50. އޯކޭ، މީގެ ހިންޓެއް ވެސް އަކްސަން ދީފާނަން 50-50 ދޭން. ދެ ފިލްމެއް ނެރުނު. އެނގޭ؟ އެކަމަކު އެންމެ ފިލްމެއްގެ ނަން އަސްލު މީތި ލިސްޓުގަ މިހާރު ޖަހާފަ. ދެވަނައިން އިން ފިލްމުގެ ނަމެއް ނެތް. އެވެސް ހަމަ ދެން އިނގޭ ނަމަ ވަރަށް ގާތް ކުރެވުނީސް ކަންނޭނގެ. އޯކޭ، މައްސަލައެއް ނެތް. 50-50. އިނގޭ؟ ފުރަތަމަ އޮޕްޝަންއަކީ އެލްވިސް. އިނގޭ؟ ނަމަކަށް. ދެވަނަ އޮޕްޝަންއަކީ ކިންގް އޮފް ޕޮޕް. އެލްވިސް. އެލްވިސް. ދެން. ދެން. ކިންގް އޮފް. އާދެ، ހުރިހާ ބޭފުޅުން މައުލޫމާތަށްޓަކާ ދަންނަވަން ފަހަތުގަ ވަރަށް ބޮޑަށް ކޮންސްޕިރަސީ އެބަ ޖައްސާ ސުވާލުގެ ޖަވާބު ހޯދަން ބޮޑެތި ޑިސްކަޝަންއާ. މިފަހަރު ދަރިފުޅަށް ދޫކޮށްލާނީ. ދަރިފުޅަށް ދޫކޮށްލީ. ކިންގް އޮފް ޕޮޕް. ކިންގް އޮފް ޕޮޕް. ހަމަ ޔަގީން. ދެން ޔަގީނެއް ނޫން، އެހެންވެގެން ހިނގައްޖެ. ނުބަލަންތަ އަދި މި ފިލްމު؟ ލައްބަ. އޯލްރައިޓް. އެހެންވެގެން އަސްލު މި ފިލްމް ބަލަން ދަންޏާ ޓިކެޓް ނަގާއިރު ބުނަންވީ އެލްވިސްއަށޭ ޓިކެޓް ނަގަން ބޭނުން. އިނގޭ؟ އޮސްޓިން ބަޓްލަރ ކަންނޭނގެ ފިލްމު އުޅޭނެ. އަކްސަން ބެލި ފިލްމު ވަރަށް ރީތި އަސްލު. ވަރަށް މޮޅު. އޭނަ އަޑުވެސް ވަރަށް ވައްތަރު އެލްވިސް ޕްރެސްލީ. އެލްވިސް ޕްރެސްލީގެ ލަވަ އަޑު އެހިންތަ އެއްވެސް އިރަކު؟ ނޯ، ނުއެއް އިނގޭ ކާކު ކަމެއް އަސްލުވެސް. ދެން އިން ސުވާލަކީ، ދިވެހިރާއްޖޭގެ ފުރަތަމަ ޖުމްހޫރިއްޔާތު އިޢުލާން ކުރެވުނީ ކޮން ތާރީޚެއް؟ 1 ޖަނަވަރީ 1955، 1 ޖަނަވަރީ 1953، 1 ޖަނަވަރީ 1952، އޯ 1 ޖަނަވަރީ 1958؟ 1 ޖަނަވަރީ 1953. 53؟ އާދެ، 1 ޖަނަވަރީ. އިނގޭތޯ ތިން ސުވާލުގެ ޖަވާބު ނުބައި ޖަފާ ހަދަން ޖެހޭނެކަން. މިހާރު ކިތައް ސުވާލު ޖަވާބު ރަނގަޅުން އެބުނެވުނީ؟ މީ ދެން ރަނގަޅު ޖަވާބެކޭ ހަމަ ބަރާބަރު. މި ހަމަ ބަރާބަރު ރަނގަޅު ޖަވާބު ދޯ؟ ވަރަށް ފަހުން ވެސް ދީފައިން ޖަވާބެއް މި ހަމަ. ސުވާލެއް ކޮށްފަ. މި ވަރަށް ފަހުން ދީފައިން ޖަވާބެކޭ. އަސްލުސްތަ؟ އެއީ އެހެން ގޭމް ޝޯއެއް ދޯ؟ ޕްރޮގްރާމެއްގަ. އެހެންވެގެން އަސްލު މިހާރު އަކްސަމްއަށް ފާހަގަކުރެވުނު އެއްޗަކީ ދިވެހި މައުލޫމާތު އެކަނި ލައިގެން ޕްރޮގްރާމްތަކުގެ ސުވާލު ހަދަންޏާ ގިނަ ފަހަރު އެއް ސުވާލުތަކެއް މި ދިމާވަނީ ދޯ؟ އެއީ ދިވެހި މައުލޫމާތު އޮންނަ ޕްރޮގްރާމެއް ވީމަ ދެން. އެކަމަކު މި ސުވާލުގެ ޖަވާބު ރަނގަޅުތަ؟ ކޯސް ރަނގަޅު. ބިކޮޒް އެ ޕްރޮގްރާމަކޭ މި ޕްރޮގްރާމަކޭ ދޮގެއް ނަހަދާނެ، އެންމެން ވެސް ރަނގަޅު. އޯލްރައިޓް. އެހެން މިހާރު ކިތައް ސުވާލެއް ކޮށްލެވުނީ؟ ހަތަރެއް. ހަތަރެއް. އަކްސަމް އާންމުކޮށް ކުރާ ކަމަކީ ފަސް ސުވާލު. އިނގޭ؟ އެހެން ނޫނީ އަކްސަމް ދެން އިންނަ ދަތުރަކަށް ދާން ވާއިރު އޮންނަނީ ކުދިވެފަ. ޕެޓްރޯލް އަޅާނެ ލާރި ވެސް ނެތް. ދިވެހި ސުވާލެއް ނޫން، އެކަމަކު ވަރަށް ދިވެހިންނާ ގާތްވެދާނެ ސުވާލެއް ކަންނޭނގެ. އިނގޭ؟ ސަލްމާން ޚާންގެ އެންމެ ފުރަތަމަ ފިލްމަކީ ކޮބާ؟ މޭނޭ ޕިޔާރް ކިޔާ، ސަނަމް ބޭވަފާ، ސާޖަން، ބީވީ ތޯ އެއިސީ. އެންމެ ފަހުން ތި ކީ ކޮން ނަމެއް؟ ފަހުން މި ކީ ބީވީ ތޯ އެއިސީ. އެ ފިލްމް. އެއިސީ ތޯ ބީވީ ތޯ؟ ކޯޗެއް، ބީވީ ތޯ އެއިސީ ތޯ؟ ޔަގީންތަ؟ ފަހު ޖަވާބު، ހަތަރުވަނަ ޖަވާބު. ބީވީ ތޯ އެއިސީ. މިހާރު މިތަނުން އެއް ޖަވާބުން އެބައި އަނެއް ބޭވަފާއޭ ވެސް ކިޔާފަ ދޯ؟ އެހެންވެ މި ޖަވާބާގެން ތި އުޅެނީ މި އަނެއް ޕްރޮގްރާމަށް ބޭވަފާވާން ހެއްޔޭ، ލާރި ނުލިބެން ހެއްޔޭ، ލިބެން ހެއްޔޭ؟ ދެން ނޭނގޭ އެއްޗެއް ދެން ނޯންނާނެ ދޯ، ބޭވަފާ ވިޔަސް. ޖަވާބު ރަނގަޅު. ތެންކް ޔޫ. ރަނގަޅުތޯ ނުބައިތޯ ބީވީތޯ އެއިސީތޯ ރަނގަޅު. އިނގޭ ތިވީ ގޮތުން. ދެން އިނީ އަނެއްކާސް ދިވެހި ސުވާލެއް. އިނގޭ؟ ފިލްމީ ސުވާލެއް. އެކަމު ފަހު ސުވާލު ގޮތަކަށް މީތި މި ކޮށްލަނީ. އިނގޭ؟ ދެން އިން ސުވާލަކީ ދިވެހި ފިލްމް ދެރިޔާގެ ޑައިރެކްޓަރަކީ ކާކުހޭ؟ ޓެޑްރީ. ޓެޑްރީ. އޮޕްޝަން ކިޔާ. ޓެޑްރީ. ރަނގަޅަށޭ މި ބުނީ. ރަނގަޅަށް ނުކިޔުނަސް. ބެލުންތެރިން އަޅުގަނޑު މި ދަންނަވާ ވަރަށް ހިތާމައާއެކީ އަކްސަމްގެ މިހާރު މި ވޮލެޓުގަ ހުރި ލާރިކޮޅު މި ހުސްވީ، ބިކޮޒް އަނެއްކާވެސް ޖަވާބު ރަނގަޅުވި. ޓެޑްރީ ދޯ ޖަވާބަކީ؟ މައްސަލައެއް ނެތް، މައްސަލައެއް ނެތް. ޖަވާބު ރަނގަޅު. ކޮންގްރެޗުލޭޝަންސް. ރެޑް ވޭވްއަށް އެއޮށް އާދެވުނީ. އޯކޭ. މިހާރު އެކަމަ ފައިސާ ދަތުރުން އެރުނީ މާނަ ދޯ އެ ގޭމް ކުޅެން އަނެއްކާ؟ އޮފް ކޯސް، އޮފް ކޯސް. އޯލްރައިޓް. ކީރިތި ޤުރުއާންގަ ބިސްމި ލިޔެފަ ވަނީ ކިތައް ފަހަރު؟ މިހާރު އޮޕްޝަންސްތައް މި ކިޔާދެނީ އިނގޭ. 110 ފަހަރު، 114 ފަހަރު، 111 ފަހަރު، ނޫނިޔާ 115 ފަހަރު. މި ތަންކޮޅެއް ޓްރިކް ސުވާލެކޭ. ޓީޗަރ ވަރަށް ޑިސަޕޮއިންޓް ވާނެ އިނގޭ މިއަދު. ގުޅާލާ ކަހަލަ. ކިޔާދިން އެއްޗެއް ނޫން މީކީ. އޮހޯ، މީތި ކިޔާދީފަ އޮންނާނެ. ކޮބާ ލައިފްލައިން އޮޕްޝަންސްއަކީ؟ މީހަކަށް ގުޅާލެވިދާނެ، 50-50 ހަދާލެވިދާނެ. އެހެން ނޫނީ ސްކިޕް ކޮށްލެވިދާނެ. އިނގޭ؟ 50-50 ޕްލީޒް. 50-50 އަކަށް؟ ޔެސް. އޯކޭ، 50-50 އަކަށް ކޮން އޮޕްޝަންސް ބާދޭ؟ 110 ނޫނިޔާ 114. 14. 14. 114. އެހެން ކޮބާ ގެސްއަކީ؟ 114. 114. 114 ތަ؟ 114، 14، 14. މި 116 ބޮޑު. 114 އެކަމު މި ފާތި ލިބުނީ 100 ރުފިޔާ. ކޮންގްރެޗުލޭޝަންސް. 114، 115 ދިންނަމަ ވާނެ ހަމަ ޓްރިކް ސުވާލެއް. އޯ، ނޯ، އޭރުން ބުނާނެ ހަމަ 114. އޭރުން ދޭނެ ދޯ 114. 1 ޕްލަސް 1. އެއީ ވަރަށް މޮޅު، ވަރަށް މޮޅު ކަލްކިއުލޭޝަނެއް ތި ހަދާ. އެހެންވެ ދެން އިން ސުވާލަކީ ބޮޑު ތަރުތީބު ޗާޕް ކުރެވުނީ ކޮން އަހަރެއްގައޭ؟ ބޮޑު ތަރުތީބަކީ ދިވެހި ލިޓްރެޗާގެ ތެރެއިން ވަރަށް ބޮޑަށް، އައި ތިންކް އިޓް ސިވިކް އެޑިއުކޭޝަން އެއްޗެއް ކަންނޭނގެ ބޮޑު ތަރުތީބަކީ. މިހާރު އަޅުގަނޑުމެން މި ތަރުތީބު. މިހާރު ތަރުތީބު ނުވެ ތިބީމަކާ ނޭނގިދާނެ. އެނގޭ؟ އެހެންވެ އޮޕްޝަންސްއަކީ ހިޖްރާއިން 1232 ވަނަ އަހަރު، 1223 ވަނަ އަހަރު، 1332 ވަނަ އަހަރު، 1323 ވަނަ އަހަރު. އަނެއްކާވެސް ވަރަށް ޓްރިކް ސުވާލެއް. 1232، 1230، ކޯއްޗެއްތަ؟ 1232 އާ 1223. އޯކޭ. މި އޮޕްޝަންސްއަކީ 1232، 1223، 1332، ނޫނިޔާ 1323 ހިޖުރަ. ހުރިހާ އަހަރު. ގުޅާލަންތަ؟ ގުޅާލަން. ކޯލް އަ ފްރެންޑް ލައިފްލައިން ބޭނުންކޮށްލަ. ސޯގެ ފްރެންޑް. ފްރެންޑަކަށްތަ ގުޅޭނީ؟ ސޯގެ ފްރެންޑް، ސޯގެ ބައްޕަ. ގުޅާލަން. ޚުދު އަޅުގަނޑު ބައްޕަ ގުޅޭތޯ ބަލާލާނަން. ނުގުޅިއްޖިއްޔާ ކިހިނެއް ވާނީ؟ މިހާރު ދޭނީ ރިންގަކާ ފަޅި. އެއްފަހަރު ރިންގްވެފަ ކެނޑިދާނެ މައްސަލައެއް ނެތް. ދެވަނަ ފަހަރު ރިންގްވެފަ އަކްސަމް ބުނާނަ ގަޑި ހަމަވީ. އޯކޭ. އަވަސްކޮށްލަ، އަވަސްކޮށްލަ. ގުޅަނީ، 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 ގުޅަނީ. ސްޕީކަރ. ބޮޑު ތަރުތީބު ދޯ؟ ސްޕީކަރަށް ލައްޗޭ ގުޅާ. ޔެސް. D4 ބޭނުންކޮށްލަ ދޯ މީ. ހަލޯ. ހަލޯ ބައްޕާ. އަނެއް، ސޯކުމެން މިތިބީ، އަނެއް، މި ފައިސާ ދަތުރަށް އަރާ އިނގޭ، އިޓްސް އަ ޓީވީ ޕްރޮގްރާމް. ދެން މިތިގަ ސޯކުމެންނަށް އައިސް ސުވާލެއް. ސުވާލަކީ ބޮޑު ތަރުތީބު ޗާޕު ކުރެވުނީ ކޮން އަހަރަކު ހެއްޔޭ؟ ހިޖްރީ. ހިޖްރީ. ސޯ، ބައްޕަ ހަމަ. އޮޕްޝަންސް ދެންތަ؟ 1232. 1232. 1223. 1223. 1332. 1332. ނޫނިޔާ 1323. 1323. 1323. ޔާ. ޔަގީން. I like the confidence. Let's go with that. 1323. ބައްޕާ! ވަރަށް މޮޅު އިނގޭތޯ. Thank 23، 3. ސޯ ބައްޕަ ރޯދަ ވީއްލުމަށް އޮންނާނެ ހަމަ. މިއަދު. ރަނގަޅު ޖަވާބު. ތެންކް ޔޫ މިއަދު ބައްޕާ. ގުޅާ. އޯކޭ، ތެންކް ޔޫ ބައްޕާ. ލަވް ޔޫ. ދެން އިން ސުވާލަކީ، އެންމެ ފުރަތަމަ ބޭއްވުނު ޕްރިމިއަ ލީގް މުބާރާތް ކާމިޔާބު ކުރީ ކޮން ޓީމެއް؟ މެންޗެސްޓަރ ސިޓީ، ލިވަޕޫލް، އާސެނަލް، ނޫނީ މެންޗެސްޓަރ ޔުނައިޓެޑް؟ ފުޑީ، ޔޫ. މިހާރު ގައި އެއީ އަނެއް ބާސްކެޓްބޯލް ވާހަކަ ދޯ ދައްކަނީ. އެއީ މަޑުކޮށްބެ މޫދު ތެރޭ ކުޅޭ އެއްޗެއް. ކަލޯ ދެމީހުން ފެށި. ޕްރިމިއަ ލީގް. ޕްރިމިއަ ލީގް. އެންމެ ގަދަ މި އެންމެ މަޝްހޫރު ހަތަރު ޓީމު ތެރެއިން ކޯޗެއް، މަޝްހޫރު ޓީމް ލިސްޓް ތެރެއިން ހަތަރު ޓީމެއް އިނދެ ނަގާލާ. އެނގޭ މެންޗެސްޓަރ ސިޓީ، މެންޗެސްޓަރ ސިޓީ. ލިވަޕޫލް، އާސެނަލް އޯ މެންޗެސްޓަރ ޔުނައިޓެޑް. So, how many lifelines do we have left? މިހާރު އެންމެ މީހަކަށް ގުޅޭނީ އެ ނިމުނީ، ދެން އިންނާނީ ސްކިޕް، ދެން އިންނާނީ 50-50. 50-50 ހަދާފީމެއްނު. ލިވަޕޫލް އެފްސީ ޖަހާފަ ސައިކަލް ދެންމެ ދެކުނެ. އޯ، މީ އާސެނަލް. އޯކޭ. އާސެނަލްތަ؟ އާސެނަލް. I stand with Sohu and I stand with Arsenal. Football fans gonna be mad. އާސެނަލް ޔަގީން ދޯ އެންމެ؟ Yes. ނުބަޔޯ. ނުބަޔޯ. I knew it was not Arsenal. I knew it was. ޖަވާބަކީ ކޮބާ؟ ލިވަޕޫލް. ޖަވާބަކީ މެންޗެސްޓަރ ޔުނައިޓެޑް. އޭރުވެސް ބުނީ. އޭރުވެސް ބުނީ، އެކަމު ނުބައިވެސް ވި. ދެން އޮތީ ސުވާލަކީ، ދިވެހިރާއްޖޭގެ ގައުމީ ޔުނިވަރސިޓީ އުފެދުނީ ކޮން އަހަރަކު؟ 2011، 2012، 2010 ނޫނީ 2009؟ I think it was 2011. ނޭނގެ، އޭރު އަދި A level, O level. I think 2011. ކޮންއިރަކު؟ What do we have? How many lifelines do we have left? ދެން ނެ. ދެން ނެތޭ، ދެން ސްކިޕް ވެސް ކޮށްފި، ގުޅާފި. 50-50 ވެސް ކޮށްފި. 2011, your first choice, never second guess. 2011 ތަ؟ 2011. ހަމަ I am full confident. 2011. 2011. Well done. Never second guess. Congratulations. ބީޗަށް ވެސް މިއޮއް އާދެވުނީ. އެހެންވެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ގައި، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ސޯ، އަޅުގަނޑު ރޯދަ ވީއްލުމަށް ޖެހިލި. އެހެނޭ މި ކިޔަނީ. މަޑިއަރުވަން އަންނާރޭ. އަހަރުން ކުރިން ހޯދި އެތި އޮންނަ ހަތަރެސްކަން އެތި. ހިނގާ، ހިނގާ. އޭ، ދަނީ އިނގޭ. އޯލްރައިޓް. ތިބޭފުޅުންނަށް މިހާރު ތި ފެނިލައްވަނީ އަޅުގަނޑު ފައިސާ ދަތުރުގެ މިއަދުގެ އެޕިސޯޑް ނިންމާލާ ކުޑަކޮށް. ދެން ވަރަށް ސްޓްރެސް ވާނެތާ ދެއްތޯ ދުއްވުމުގަ އުޅޭ މި މަގުތައް ވެސް އެހާ ތާށިކޮށް އޮތީމަ. ދެން އަޅުގަނޑު މި ކުޑަކޮށް ހިތްހަމަ ޖައްސާލަން މި ހިސާބަށް އައިސްލާ ހަމަ. ވަރަށް ކުޑައިރުގެ ހަނދާންތައްވޭ. ރޯދަ ކުރުކުރުމުގެ ހުރިހާ މަޖާތަކެއް އަދިވެސް މާލޭ ކުރިއަށް ގެންދާތީ އަޅުގަނޑު ވަރަށް އުފާވެސްވޭ. ތިބޭފުޅުން ދެން އިންނަ އެޕިސޯޑަކުން އަޅުގަނޑު ބައްދަލުކޮށްލާނީ އަނެއްކާވެސް އިތުރު ބައިވެރިން ގޮވައިގެން އިތުރު ސުވާލުތަކެއް. ދެން މިއަދު ވީ ކަހަލަ ގޮތަކަށް އަޅުގަނޑު އިތުރަށް ލާރި ބެހުމުގެ މަސައްކަތް ވެސް ކުރާނެ. ވަރަށް އުފާވެއްޖެ އަނެއްކާވެސް މިއަދު ތިބޭފުޅުންނާ ދިމާވީތީ. See you next time.